10 นิ้ว ตั้งขึ้นหว่างกิ้ว ก๋ายเก๊าเกศา แตบใต้พระติตะทะไลรัตนา ผ่านแผ้วพระแก้วเจ้าตังสามประก๋าน ด้วยความเคารพนอบนบปู๋จา ย่อมือ 10 นิ้วไหว้สาปารมีธรรม ครูบาอาจ๋ารย์ พระมหาเถรานุเถระ พระเถระ พระเจ้าพระสงฆ์ทุกรูปทุกต๋น โดยความเคารพ ขอความสุขความสวัสดี จุ่งมีแก่ศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย มาปะกั๋นละเน่อ มาปะกั๋นแล้ว กับช่วงเวลารายก๋านมรดกธรรมล้านนา ดำเนินรายก๋านโดยกระผมอาตมาภาพพระครูสังฆรักษ์ธนอัต รัตนสิริ วัดหริการามสันมณะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ก็ได้นำเอารายก๋านมาปะมาปบกับศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย ในทุกวันพุธเวลาตี 3:30 นาทีเถิงตี 5 วันนี้ก็ได้มาปะมาปบกั๋นในวันพุธตี้ 12 เดือนมิถุนายน พุทธศักราช 2567 ก็ได้มาจุจอดลอดเติงแห่งเฮาเจ้าข้าตังหลาย ศรัทธาญาติโยม ต้านสาธุชน ตี้ได้เปิดเครื่องวิทยุสดับรับฟังอยู่หลายคลื่นหลายสถานี หลายตี้หลายตาง ตลอดเถิงศรัทธาญาติโยม ตี้ได้ฟังตางวิทยุ ตางอินเทอร์เน็ตก็ดี ตางเฟซบุ๊กก็ดี ตางไลน์ก็ดี ตางยูทูบก็ดี หลายตี้หลายตาง หลายช่องทาง ตี้สามารถหื้อเฮาต้านตังหลายได้เข้าเถิงธรรมะในยามเจ๊าในวันนี้ ก่อนตี้เฮาจะได้สดับรับฟังพระสัทธรรมเตสนานั้น ศรัทธาญาติโยม เฮาก็ได้มาย้อมจิตย้อมใจ๋กั๋นก่อนเนาะ ต๋ามตี้เฮาได้ประพฤติปฏิบัติกั๋นมาทุกเจ๊านั้น ก็คือก๋านได้ไหว้พระ ได้กล่าวกำปู๋จาพระรัตนตรัยก่อน เอาประนมมือ กราบนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง ปูเชมิ อิมินา สักกาเรนะ ธัมมัง ปูเชมิ อิมินา สักกาเรนะ สังฆัง ปูเชมิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี ล้อมระวังดี ศีลปารมี บังหอกดาบ เมตตาปารมี ผาบแป๊ตังเปิน ตานะปารมี หื้อเป๋นผืนตั้งต่อ อุเปกขาปารมี หื้อก่อเป๋นเวียงเหล็ก เนกขัมมะปารมี หื้อก่อเป๋นก๋ำแปงเป๊ก สัจจะปารมี หื้อแวดระวังดี เป๋นไม้ไต้ ขันติปารมี ก๋ายเกิดเป๋นหอกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปารมี ผันผาบปอยตุ๊กหนตุ๊กแห่ง แข็งแข็งแรงแรง ปราบฝูงมาร ผีสางพายเผตตุ๊กตี้ภพตี้ปังไปนี้ นางแม่ธรณี อัศจรรย์โสเสมือนฝัน อยู่ข้างๆ น้ำนาที นองกว้างต่อกว้างแตกตี้ฟอง นั้นนองนั้นนอกก๋ายเป๋นข้าวตอกดอกไม้ มาถวายปู๋จาพระแก้วแก่นไท้ สถานพระพุทธังเลย จุ่งมาผายโผด จุ่งอนุญาตโต้ษโผดผู้ข้าแต๊ดีหลี นางแม่ธรณีออกมาลีดมวยผมอยู่ข้าง จ้างฮ้ายขายข้าจ้างงาทรัพย์ดิน พ้นน้ำนาทีลงพัดผายคอ จ้างพายหักตบเต้าพญามาร ร้องเอาเอาปูนกัว กับยอมือคืนตูนหัวใส่เกล้าว่า ผู้ข้านี้ได้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้าต๋นมีบุญสมภารอันมากนัก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอเหมือนดั่งฝน แสนหากก็บ่มีจักมาใก้ได้ ข้าพเจ้าเลยได้ว่า พระพุทธคุณัง พระธัมมคุณัง พระสังฆคุณัง พุทธะอินตา ธัมมะอินตา สังฆะอินตา อัสสะ อับ แม่นางธรณี ผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันว่าผู้ข้าได้ระนึกกึ๊ดเถิงคุณพระพุทธเจ้า คุณพระธัมมเจ้า คุณพระสังฆเจ้า คุณพระปิตา คุณพระมารดา คุณพระอุปัชฌาย์ ครูบาอาจ๋ารย์ คุณแก้วเจ้าตังสามประก๋าน คุณแดด คุณฝน คุณน้ำ คุณลม คุณดิน คุณไฟ คุณกุศลเจ้า คุณพระเจ้าต๋นภาวนาก็ดี คุณนางทาราเจ้าก็ดี คุณพระปัจเจกพุทธเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี ขอจุ่งมาฮักษาตังก้ำหน้าก้ำหลังยังต๋นตั๋วแห่งผู้ข้าในวันนี้คืนนี้ยามนี้จิ่มแด่เต๊อะ นะอุด นะอัด นะปัด นะปิด พระเจ้ามีฤทธิ์ปิดโดย ปุตโต นะโม ปุทธายะ วะบังบัง โอม สวาหะ ปุทโธ ปุทธัง ฮักษา ธัมโม ธัมมัง ฮักษา สังโฆ สังฆัง ฮักษา ปุทโธ ปุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง ปุทโธ ปุทธัง กัณหะ ธัมโม ธัมมัง กัณหะ สังโฆ สังฆัง กัณหะ ปุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ อายุ วัณโณ สุขัง พลัง กราบนึ่ง กราบสอง กราบสาม เอาละเนาะ ศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย เฮาได้ไหว้พระ ได้กล่าวกำปู๋จาพระรัตนตรัยเป๋นตี้เรียบร้อย ย้อมจิตย้อมใจ๋กั๋นละเนาะ ศรัทธาญาติโยม ย้อมจิตย้อมใจ๋กั๋นแล้ว เป๋นดังภาชนะตี้จะรองรับเอาพระสัทธรรมเตสนาแบบปื๊นบ้านล้านนา วันนี้ก็จะได้เตสน์น้ำเตสน์ธรรมแบบปื๊นบ้านล้านนา ต่อจากวันปุ๊ดตี้แล้ว คือศรีวิชัยราชกุมาร ผูกถ้วนตี้ 11 เนาะ ศรัทธาต้านตังหลาย วันนี้จะเตสน์ธรรมผูกถ้วนตี้ 11 ธรรมก็ดำเนินใจ๋ความมาเถิงผูกตี้ 11 แล้ว ศรัทธาญาติโยม ก็เจิญจวนป้อออกแม่ออก ศรัทธานาบุญต้านสาธุชนพุทธบริษัทตังหลาย ได้ตั้งอกตั้งใจ๋สดับฮับฟังพระสัทธรรมเตสนา ศรีวิชัยราชกุมาร ผูกถ้วนตี้ 11 ไปพร้อมๆ กั๋นเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สา สิวะยะกะขะมะ โพชะกัสสะ เกเหวาสินตวันติ สัตวุณ ดูราสัปปุริสะตังหลาย ตังญิงจายมวลมาก อันใค่ป๊นจากสงสาร มีใจ๋บานผ่องแผ้ว หื้อตานแล้วต๋ามมีศีลดวงดี ห้าแปดได้กดแขวดกับต๋น บ่เมามัวประมาท บ่ละขาดภาวนา ปากั๋นมาแต่เจ๊า นั่งอยู่เฝ้าฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบาทข้อบาลีว่า สาสีไวยากา อันว่านางสีไวยากาหนาวจากป่าเศร้าดงไพร มาอาศัยยังหย่อนอยู่ในบ่อนเกหาแห่งกามาโพชกา ผู้ใหญ่นับอ่านได้เดือนปาย ตุ๊กข์บอกหายดับวอด ย้อนกึ๊ดรอดคะนิงหายังสามีกาฮ่วมข้าง อันได้ห่างเสียกั๋น ก๋านดงตันป่าเศร้า บ่ฮู้เก๊าขีญา ว่ามรณะมวยมอดก๋าง ห่อมหอยภัยสน หรือยังเป๋นคนป๊นรอด ลงดันสอดดงดอน หรือเตียวจร ไปสู่ยังตี้อยู่เวียงใจ๋ นางคะนิงในตี้สัน กึ๊ดสอดดันไปมา ว่าบ้านนี้นั้นใหญ่กว่า คนอยู่สร้างหลวงหลาย ตางผ่านผายหลายแง่ ก็เว้นแว่มาสม หมู่เจ้าจุมป้อก๊าก็บ่ายหน้ามาหา คนดงหนาประไม้ก็เตียวไต่มาเติง จุมคนเลิงเตียวสอดก็โพดมารอดตังวัน คนเนืองนั้นกื่นเก๊า ตังหนุ่มเฒ่าญิงจาย กวนอุบายแต่งสร้างแป๋งกาดกว้าง ขายของหื้อคนป๋องมาซื้อ หรือผ่อยื้อสุมกั๋น เตี้ยงได้หันจุผู้ บ่ว่าอยู่แดนใด ก้อยอดใจ๋อยู่เฝ้า ตุ๊กค่ำเจ๊าแลงงายกั๋นต๋น ค่ำใจ๋บุญกว้าง ผวนแอบข้างบุญมี สวัสดีเตี้ยงมั่นบ่ด่วนสัน มรณะก๋างดงนาป่าเศร้า เตี้ยงไต่เต้าผ่านผาย เตียวมาก๋ายเข้าหมู่ หื้อได้ฮู้เล็งหัน สะหลีสุพรรณยศใหญ่ คะนิงใค่ในใจ๋ ก็จะใค่กล่าวต้านแก่จาบ้านต๋ามลาย ว่าบ้านเฮาหลายใหญ่กว้าง คนอยู่สร้างนำหนา ตางจีนป่าเครื่องใจ๊ ตางลูกไม้หัวมัน มีอานันต์หลายหลาก พ่องมีมากเหลือเกณฑ์ สะตกดินเสียเปล่า หื้อบูดเน่าเสียดาย ปอก๊าหลายต่างเตศ ผ่านเข้าเขตตังวัน ควรเร็วปันแต่งสร้างแป๋งกาดกว้างขายของ ต๋ามฮีตกองเมืองใหญ่ อันข้าได้หันมา หื้อคนนานามวลหมู่มาสุมอยู่ขายของ ตังคนป๋องใค่ซื้อพ่องมายื้อสุมกั๋น แต่ยามวันเมื่อเจ๊า ตลาดต่อเต้ายามแลง ตังของแปงเครื่องง่า ตังแผ่นผ้าขัวใบ ตังปัจจัยข้าวน้ำ หื้อพร้อมพร่ำนานา ของเฮาลาเหลือใจ๊ เก็บเมียดไว้ภายใน ควรนำไปขายกาด เอาเงินคำบาทคำค่า สั่งลอมแม่เตื้อน้อย ปางสุดซ้อยปายลุน ก็จักหนุนมากเต้า ได้เป๋นเจ้าเศรษฐี เงินคำมีหลายแล ดูตั้งแผ่เตตาน ได้สำราญจื้นจ้อย บ่ต่ำก้อยเคืองกา กามาโภชกาจาบาน ฟังนางตันไขปัน ก็หันตันแจ้งถี่ บ่มีตี้สงสัย ก็เร็วไวแต่งสร้างแป๋งกาดกว้าง ต๋ามกำคนนะนำหลายหมู่ไหลมาสู่สุมกั๋น เสียงเนืองนั้นอดเอา ตังหนุ่มเฒ่าญิงจาย พ่องมาขายพ่องมาซื้อ พ่องผ่อยื้อจะถาม พ่องจอมต๋ามป้อแม่ตังฮ้อแขกกุลา หลายภาษาหลายหมู่ เข้ามาสู่ตังวัน มีจุอันจุอย่างต๋ามใฝ่อ้างใจ๋หมาย บ่เมินหลายแต๊ไส้ ก๋ายเป๋นกาดใหญ่นานำแลนา สาสีไวยกา ส่วนนางสีไวยกาน้อยนาฏ ไปสู่กาดตังวัน ขายผักมันลูกไม้ ตังเครื่องใจ๊นานา ไขกำจ๋าอ่อนอ้อย ฟังจื้นจ้อยวอนหู คนมาจูแวดไกล ขายเสี้ยงไขว้ตังวัน คนใจ๋หันผ่อก้อย ใจ๋จองห้อยปิญญา ไหลกั๋นมาลู่ซื่อ ต่างผ่อยื้อนางงาม จักจะถามออกปาก ยินกึ๊ดยากเหลือใจ๋ แม่นของใดก้าน้อย นางยอดซ้อยขายแป๋ง ก็ใจ๋แข็งลู่ซื่อ เปื้อบอกหื้อเสียหลาย จุ่มคนใจ๋เฒ่าเฒ่า บอกว่าบ่าวแล้วลาว หันนางงามแว่นฟ้า ใจ๋ปั๋นบ้าเมาวน เขาจุคนมาขาดบ่ได้ขาดวันใด สะหลีนงไว้น้อยนาฏ ก็มาขาดตังวัน ย้อนใค่หันใค่ฮู้ว่าเจ้ากิ๋นกู้สามีกา จักเตียวมาเข้ากาดเตี้ยงได้สวัสดา หันนางจอมขวัญแว่นแก้วขายของแล้ว ยามใดก็กา กายย้ายบาทแอ่วกองกาดไปมา แสงไขจ๋าต๋ามซื่อ แสงผ่อยื้อต๋ามลาย เตแต่หมายสอผ่อยังเจ้าน้อยหน่อ สามีกานางโสภาหน่อเนา กระตำดังนี้เล่าตังวันแลนา ตี้นี้จักวรรณนาจะต่อเถิงเจ้าหน่อบุญมี อันยักขินีหยาบจ๊ามัดไว้ถ้าผัวมาร ก๋างดงตาลป่าไม้ ดังกล่าวไว้ปายหลัง อาทะยังไปแจ้ง พระจิ่งแสงเตสนาว่า สัตตะเม เตวะเส ปะริปุณเณ ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยะเจ้า ตุ๊กข้าเจ้าภาวนากั๋น 7 วันมาไขว้ ยักษ์ใจ๋ใหญ่จื้อสุขุมใจ๋ไฟ ก็เลียวไวคืนสู่ยังตี้อยู่แดนมัน ยักษ์ดงตาลหญ้าเฒ่าก็บอกเล่าไขจ๋าว่า ใจ๋นี้นาอาจกาลงสู่ต้าวังธาน ลอยสำราญเล่นอาบตี้ตาลาบวังใส ข้าจิ่งไปยับได้มัดเอาไว้ลอลา ขอ สามิกา อย่าจะรีบกลับกว่าบัดเดี่ยว เจ้าต๋าเขียวน้อยหน่อ จึงตานต่อจะถามว่า ดูรายักษ์ปุ้มหลามป่าเศร้า คนหนุ่มเฒ่าเตียวดินเมือง คบกิ๋นเสียงควาย หรือเว้นไว้คนใด ยักษ์ดงไพรป่าเศร้า จึงตานเล่าจะไขว่า ก๋านคนใดจบจอด ฮู้แจ้งรอดปริศนา จื้อวิรุณทะปัญญาแต๊ไส้ กูเว้นไว้เสียไกล ส่วนคนใดบ่ฮู้บ่อาจอู้ไขกำ กูรีบนำไปฆ่า หรือกลับกว่าคบกิ๋นหน่อ มุนินหนุ่มนา ตอบยักษ์เฒ่าดงนาว่า วิรุณทะปัญญานั้นไส้ กูฮู้ใคว่จุอันอัน ยักษ์ดงตานตอบถ้อยว่า ดูรา จายอ่อนน้อยแดนไก๋ เมืองใดใค่กล่าวอู้ว่า เมืองฮู้ปัญหา กูจักจะถามที หื้อเมืองจี้ลองจามกั๋น กูถามเมืองแก่ถูกแม่นแต๊ธรรมดา กูนี้นาจักป่อยหื้อกาดก้อยตางต๋าย คือบ่หมายค้ำค่า จักหื้อกว่าคืนหลัง ก๋านเมืองยังกล่าวแก่ บ่แม่นแต๊ต๋ามลาย เมืองเตี้ยงต๋ายมวยมอด บ่อาจรอดพระนี้หนอ มุนียอดซอยจึงตอบถ้อยยักขาว่า วิรุณทะปัญญานั้นไส้ มีกุณใหญ่เจียงคาน สืบมานานแต่เก่า เจ้นพระพุทธเจ้าองค์อ่อน คนอาวรณ์หมาดไหม้ คนต้านใส่กังขา นั่งอาสนะอันต่ำ บ่ได้อาบน้ำสีไคล บ่ควรใค่กล่าวจีย้อนผิดตี้กองธรรม ดูรายักษ์ดงดำผู้ใหญ่ กั๋นใค่ฮู้ใคว่ปัญหา จุ่งเร่งดาแต่งไว้ยังธรรมาสน์ใหญ่บัดเดี่ยว ป่อยกูแล้วอย่าจาก หื้อลงสู่ต้าวังทาน ลอยสำราญเล่นอาบ หื้อสลาบกายากิ๋นพารา ลูกไม้ไข่แสบไส้เล่ร่อนมีตั๋วตน อันผ่องแผ้วกากาดแก้วเครื่องกา กูจักจะกล่าวอู้หื้อเมืองฮู้ต๋ามธรรม ยักษ์ดงดำปู่เฒ่าได้ยินเจ้าจะไข คะนิงในสันติว่าใจ๋ผู้นี้ควรอามลักขณะงามองอาจเตี้ยงฉลาด มีปัญญาฮู้ปัญหาแจ้งถี่บ่มีตี้สงสัย มันเลวไวบ่จะป่อยเจ้าหนอลาจอมขวัญ คือผายผันลงอาบตี้ตาลาบวังทาน เนรมิตอาหารหลายสิ่งรสยิ่งนานา ตังอาสนะธรรมาสน์บ่หื้อขาดอันใด กั๋นเจ้าจอมไตรหน่อแก้วอาบน้ำแล้วคืนมา มันก็ด่าข้าวน้ำลูกไม้พร่ำของหวาน หน่อโพธิญาณบุญใหญ่กิ๋นอิ่มใสต๋ามใจ๋ หน่อจอมไตรอิ่มแล้วก็นั่งเหนือแต้นแก้วอาสนะ ยักษ์ปาลาผู้ใหญ่นั่งไปใต้ยออัญจุลี หน่อมุนียอดซอยจึงกล่าวถ้อยไขจาว่า ดูรายักขาผู้ใหญ่ ต้านมักใฝ่ประสงค์อาจิณ จงเกิดสอดใคว่ฮู้รอดวิโรธปัญญา จุ่งถามมาหื้อถี่ เฮาจักจี้ไขปาน ยักษ์ดงต๋นปู่เฒ่าจึงถามเจ้าบุญนาว่า อันใดจาดนั้นโสดงอนลายโหดเหลือไฟ บ่มีใผเว้นได้ ข้าวเผาเสี้ยงควาย ญิงจายบ่ฮู้หาย ดับวอดไหม้เสี้ยงขอด คืนวันจุ่งใค่ปัน กล่าวจี้คือแม่นตี้ต๋ามธรรม หน่อหอคำยอดซอย จึงตอบถ้อยไขจาว่า ราคะตัณหานั้นโสด งอนลอยโหดเหลือไฟ เผาลนใจ๋ไหม้มาด บ่ฮู้ขาดคืนวัน คนสามัญโลกใต้บ่เว้นไว้ ญิงจายจักผันผายลี้ซ่อนไป อยู่บ่อนแดนใดย่อมตวยไป วู้ไหม้ผับเสี้ยงควาย อาณาไฟธรรมดานั้นเล่า ลุกไหม้เอาเป๋นหน ฮู้เผาลนเป๋นเตื้อ บ่หลังเหลือเมินนาน แต่งอาหารนึ่งข้าวยามเมื่อเจ๊าแลงงาย เอาน้ำพายพาใส่ก็ดับได้ตันตากเหตุนั้นนา นักปราชญ์ผู้ฉลาดกองธรรมจึงไขกำกล่าวจี้ คือแจ้งตี้เป๋นต๋าว่า ราคะตัณหานั้นใส่ฮ้อนเอาไหม้เหลือไฟ และนาตังสุตวา มหายาโค ส่วนยักษ์ดงดานปู่เฒ่า ได้ยินเจ้าไขจาโสมนัสสาหลายแล ว่าเจ้าแก้ไขกำถูกต๋ามธรรมแบบเบา บ่ผิดเล่าเสียนาย แล้วจะไขถามต่อว่า ดูราเจ้าหน่อจายลามแก้วลูกงามผาเสริฐ มีกาดเลิศแป๋งเมือง อาทิตย์เรืองใสส่องไขว้จุกห้องยามวัน คนเล็งหันพร้อมพร่ำกั๋นยามค่ำ จ๋นต๋าพระจันทร์มาแตนตี้ส่องแจ้งตี้เรืองลอย บอดใสเต้าแก้วดวงเลิศแล้ว เจียงจีนหันใต้ดินใต้น้ำในเตื้อนถ้ำดงดาน แก้วเจียงขาดนั้นใส คือหากได้อันใด จุ่งจะไขกล่าวอู้ หื้อได้ฮู้ต๋ามมีหน่อ มุนีหนุ่มเนาจึงตรัสเล่าไขจาว่า ผญาปัญญานั้นใส คือแก้วก้าใหญ่แป๋งเมือง รัศมีเรืองผ่องแผ้วยิ่งกว่าแก้วตังหลาย คนญิงจายใหญ่น้อยจักจะถ้อยเคืองกา อนาถากั๋นอยากตุ๊กข์ลำบาก เคืองเขตกอเวจี เอาไหม้ก็ย้อนใบ้ไร้ตัน ผญาบ่ฮู้พิจารณาแจ้งถี่ หื้อแม่นตี้ต๋ามลาย ส่วนคนญิงจายลางพ่องบ่โศกต้องมองผ่าน สุขสำราญล้ำเลิศ พ่องไปเกิดเมืองสวรรค์ พ่องได้ปันไปรอดเวียงแก้วยอดเนรปาน สุขสำราญเตี้ยงเต้าบ่แก่เฒ่า จะลาดย้อนปัญญานั้นเล่า เป๋นเหตุเก๊าปาไป ญิงจายใดองอาจฮู้ฉลาด มีผญาตางนักปราชญ์จะบอกไว้ว่า บอกหอนได้ตกผ่านจุมอาจ๋ารย์ก่อนเก่าได้บอกเล่าปันมา ว่าผญาปัญญาผ่องแผ้วดีกว่าแก้วตังหลายแลนา ยักษ์ปาลาปะเศร้าได้ยินเจ้าวิสัชนา โสมนัสสาจมจื้นยอมือยื่นอัญจุลี ว่าเจ้าบุญมีกล่าวแก่ถูกแม่นแต๊ต๋ามธรรมแล้ว ไขกำถามต่อว่า ดูราเจ้าน้อยหน่อจายลาบ เฮาขอถามแถมเล่าต๋ามกำเก่าปริศนา เฮานี้นาไปฮู้ขอจุ่งอู้จะไข มันหาใจ๋บ่ได้ ป้อยกิ๋นสัตว์น้อยใหญ่ตังวัน เจ้าขุนทันยอดซอยจึงตอบถ้อยไขจา ว่าความชราเฒ่าแก่เล็งผ่อแต๊บ่มีใจ๋ มันกิ๋นสัตว์ในโลกไตหมดเสี้ยงไขว่ดีหลี บ่อาจหนีหลีกพรากป๊นไปจากตั๋วมัน จักผายผันหลีซ่อนไปอยู่บ่อนดงดอน อยู่สะกอนแม่น้ำ อยู่เตื้อนถ้ำฮูผา อยู่เวกหาอากาศ อยู่ผาสาทหอใจ๋ บ่มีใผแต๊เล่าจักป๊นแก่เฒ่าชรา เหตุนั้นนา นักปราชญ์ผู้ฉลาดเดิมอ่อน จึงจะสอนบอกไว้ หื้อแจ้งไขว่กั๋นใสว่าสิ่งหาใจ๋บ่ได้กิ๋นสัตว์น้อยใหญ่นานา คือชราแก่เฒ่าเสนาเก๊ามัจจุราช แลนายักษ์ดงนาผู้ใหญ่ฟังเจ้า หน่อไท้ไขปันมันเล็งหันแจ้งตี้สุดเสี้ยงตี้สังกา จึงจักจะถามต่อว่า ดูราเจ้าหน่อคิงพาย เฮานี้หมายใค่ฮู้จักกล่าวอู้ปันมา สิ่งสังจาตินั้นไส้หาตั๋วบ่ได้เตียวไป บ่มีใผสักผู้จักเกยฮู้เกยหัน ถ้าว่ามันเตียวต้องไปไขว่ห้องนานา เจ้าจึงจะตอบเล่าว่า ดูรายักษ์เฒ่าดงดอน คิ้วงางอนปนปาก ผ่อดูหากเปิงกั๋ว ของบ่มีตั๋วเตียวต้องไปไขว่ห้องนานา แอ่วใก้กาจะใจ๋ คือหากได้จิตใจ๋แห่งคนในโลกลา พร้อมตั๋วหน้ายิ่งใจ๋ สัตว์ตังหลายน้อยใหญ่จักเดือดไหม้ตะลนนำเอาตน ตกต้องลงสู่ห้องอบาย เป๋นตุ๊กข์หลายไหม้เดือด บ่ฮู้เหือดเคืองเขม หรือสวัสดีจื้นจอยกา กาดก้อยอบายได้ผันผายไปเกิดในตี้ผาเสริฐเมืองคน หรือเกิดบนจั๊นฟ้าคงแหล่งละเมืองสวรรค์ หรือได้ปันไปรอดเวียงแก้วยอดเนรปาน สุขสำราญเตี้ยงเต๊าย้อนใจ๋นั้นเล่านำไปแลนากั๋นหน่อ ปุทธายอดซอย กล่าวเสียงซอยสูนปายยักษ์กุมลาย ปู่เฒ่าก็กุมเก๊าอัญจุลี ว่าเจ้าไขว่าตี้กล่าวแก้หากแม่นแต๊ต๋ามธรรมแล้ว ไขกำถามต่อว่า ดูรา เจ้าหน่อใจ๋ลาม เฮาขอถามแถมเล่าต๋ามปัญหาเก่าเดิมมา ว่าคนนึ่งนั้นนาเป๋นเปียตั๋วต่ำเตี้ยเสียขา ตั๋วนึ่งนั้นนาต๋าบอดบ่แจ้งสอดงัน คนตังสองคนนั้นเล่าเป๋นกู้ต๋ายเต้าผายผัน ก็กุมกั๋นเตียวต้องไปสู่ห้องแดนไก๋ ลางเตื้อกาไก่ต้องผายไปตางไห้ อุกตานหนามก็หวั่นจ่องก้องไป ตกลงห้องกองตางสัตว์ตั๋วขวาง ต๋อนหน้าลงเข้าป่าดงเร ได้เครื่องขี่หลายหลาก ตุ๊กข์ลำบากเววา ลางเตื้อใก้กาเตียวต้องไปตางจ้องกองดี ของกิ๋นมีบ่ไร้ ต๋ามมักใฝ่ใจ๋หมาย อันตรายใหญ่น้อย บ่จ่องหอยตั๋วต๋นเขาสองคน ดีใส่กับตางไต่ผันผาย ปัญหาหมายบอกไว้ คือหากได้อันใด เจ้าก็ใค่บอกเล่าว่า ดูรายักษ์เฒ่าดงนาค เฮาขอจ๋ากล่าวจี๊หื้อแจ้ง ตี้กำถามฮูปกับนามนั้นไส้ กึ๊กหากได้สองสหาย ฮูปนั้นหมายแจ้งสอดดังคนต๋าบอดตั๋วดี นามนั้นมีต๋าแจ้งขันจุกแห่งเตสะเต้าเสียขางอยเปีย หื้อฮูปเจียปาไปตางกาไก่ตองพ่าย เป๋นตางฮ้ายอุกตาน นามก็ผันจ่องกองลงเตือนทองดงดำ คือได้กระตำกรรมหยาบอันใดเป๋นบาปนานา บาปนั้นปาไปเกิดในก๋ำเนิดอบาย เสวยตกหลาย ไม่เดือดบอกฮู้เกิด คืนวานตางผายผันเตียวไต่ บอกฮ้อนไหม้เคืองเข คือได้กระตำดีก่อสร้างยังบุญกว้างนานา บุญนั้นปาไปเกิดในตี้ผาเสริฐเจยบานและนาตังสุดตวา มหายาโกศลยักษ์ดงดอนปูนใหญ่ ฟังเจ้าหน่อไท้บุญนา แก้ปัญหาแจ้งตี้แม่น ตัดตี้กองธรรมต๋ามมันจ๋ำจื้อได้ จากต้าวไท้เวสสุวรรณ มันเร็วปันกลมเกล้านบไหว้เจ้าบุญมีแล้ว ไขว่าตี้ต่อถอยมีบ่น้อยหลายประก๋าน มีใจ๋บานผ่องแผ้ว รีบเอาแก้วแป๋งเมืองรัศมีเหลืองใส ส่องออกจากห้องมันมาแล้ว ใค่จะกล่าวจีว่าแก้วลูกนี้กุณหลาย ควรยิ่งใจ๋น้อยใหญ่เจ็บบาดไหม้กัญญา มีโรคาพยาธิมาต้องปาดอินทรีย์ เอาแก้วดีดนี้ใส่แจ้น้ำไว้บัดเดี่ยว แล้วรีบเร็วเอาอาบหื้อสลาบกัญญา จุ่มโลกาหลายหลากตังขี้ขาก เหตุก็บอกหื้อหล่ออยู่ได้หาย เสียงควายตันใจ๋มีหวั่นไหวบ่เศร้า งามกว่าเก่าเดิมอ่อนแม้นอาวรณ์ ใค่ได้เงินบาทไต้คำขาตังวัตถาแผ่นผ้า หรือเครื่องงาอลังก๋านอธิษฐาน ยกยื่นเอาแก้วจุ่งขึ้นไปบน แก้วมงคลกุณใหญ่ขึ้นสูงได้เปียงใด เงินคำใส่บาทไต้หรือของเครื่องใจ๊นานา จากตกลงมาจากฟ้า หันต่อหน้าเหลียวปันก็กองกั๋นเปียงอัน คือสูงเต้านั้นดีดหลี ยักษ์ดงหลีกล่าวแล้วก็ถวายแก้วเจียงคานแก่หน่อโพธิญาณ บุญใหญ่คือเมียดไว้กับตน คือเป๋นมงคลแผ่กว้าง เปื้อก่อสร้างยาวไป ยักษ์ดงไพรปู่เฒ่าก็ป่อยข้าเฒ่าคำใจ๋ หื้อผันผายคืนสู่ยังตี้อยู่เดิมอ่อนหน่อ ผู้ถอนยอดซอย ใจ๋จื้นจ้อยยินดี อู้ยักษ์ดงหลีตนใหญ่ ฮู้แจ้งไขว้ตังบุญ อย่าตะรุนหยาบจ๊า หื้อมีศีลห้าประก๋าน จักเป๋นญาณผาเสริฐนำไปเกิดเมืองสวรรค์ กั๋นไขปันเมียนแล้ว เจ้าหน่อแก้วบุญมีก็ลาหนีปิ๊กปอกไหวหน้าออกคืนมา และนาโสโพธิสัตโต ส ส่วนหน่อโพธิญาณบุญใหญ่ คือเจ้าหน่อไท้ศรีวิชัยราชกุมาร ลัดดงดานรีบหาว เปื้อปอกดาวสาลากั๋น ใก้กาไปรอดหวังหันยอดเสาสันเล ผู้งามดีบ่เศร้าจักอยู่เฝ้ากองตาง ปอยบอกหันนางน้อยนาฏอยู่ในห้องศาลา ใจ๋วิวาห์ปันไม้เซาะผ่อไขว้หลายคน แอ่วเววนเข้าออกตางไปนอกไปใน ไขกำไปเรียกร้องเสียงมีก้องดงดอน สะหลีบังอ่อนยอดซอย บ่ตอบถ้อยขันกำเยียะ พราบดงดำป่าไม้สงัดไขว้อาณา ทุกเครื่องกาเกิดต้องในแห่งห้องหรทัย เป๋นดั่งไฟก๋องใหญ่ลุกเอาไหม้เผาลน ใจ๋เววนปันกว้างดั่งจักม้างเมือมอน หน่อผู้ทอนยอดซอยลี้ล้ำถ้อยหลายประก๋าน ว่าปี้ลักนงคราญน้องเนา คืออยู่เฝ้าศาลาแล้ว ใก้กาเตียวต้องเข้าเตือนทองดงไพร ย้อนหมายใจ๋สอดใส่ยังลูกไม้หัวมัน นำมาปันน้องเนากิ๋นต่างข้าวแลงงาย ปี้พันผายดันสอดโพดไปรอด บุคคลาเนยกะลีบาปเศร้า อันอยู่เฝ้าหวังใส่ใจ๋จั่งไร ถอยไรยับปี้ไว้เขคา ตุ๊กเครื่องกาต่างคน ย้อนกึ๊ดรอดน้องตังวัน มันบ่ปอนปิ๊กปอก หื้อมาบอกกิริยาเต้าเขขาขังไว้ นับอันได้ 7 วัน กันผัวมันมารอดถามยังยอดปัญหา ปี้ได้จักกล่าวแจ้ หื้อแจ้งแน่ต๋ามมี มันยินดีจมจื้น ยกแก้วยื่นยอปัน คือปี้ผันคืนสู่ยังตี้อยู่เดิมอ่อน ปี้อาวรณ์ฮ้อนไหม้ ลัดป่าไม้ดงไพรมาเร็วไว บ่จาหวังได้หน้านางงาม ลัดโขดหนามมารอดเถิงตี้จอดศาลา สะหลีโสภากิ๋นโก้ บ่มีอยู่ภายในตั้งครัวใบ เครื่องใจ๊บ่ค้างไว้เหลือรอ สะหลีสบอน้องเนาไปอยู่เล่าเสียใน เหลือนางไปสอดป่าเปื้อสอดล่าแสวงหายังพระลาลูกหมอย ปิ๊กบ่ได้หลงตาง หรือสัตว์ดงขวาง ตั๋วหยาบมากั๋นก้าไปเก๋ณฑ์ เหลือสายนารินนาฏน้องเฝ้าอยู่ห้องศาลา ปี้บ่มายามค่ำต๋าวันต่ำหันโหน นางเววนสอดไส้เข้าป่าไม้จอมหอย ยักษ์ดงดอยหยาบจามากับกว่าป่าไป เหลือสะหลีนงไว้น้อยอ่อน หนีปอกบ่อนเดิมอ่อน เหลือทิพยธรวิเศษมาแอ่วเขตดงดาน หันสะหลีนงคานอ่อนน้อยงามจื้นจ้อยเหลือใจ๋ ลวดป่าไปเป๋นกู้ในตี้อยู่แดนมันนอก หอดจานยศใหญ่ตุ๊กเอาไม้ถนัดใจ๋ ลิล่ำไรกล่าวถ้อยมีบ่น้อยนานา เตียวไปมาลืมเล่าไขว้ตี้เก่า หลายคนเป๋นกังวลไม่เดือดหมอกฮูกเหือดบางเบา ใจ๋กว้างเมาปั่นบ่าแล่นเข้าป่าดงไพร ลองเรียกไปจะใจ๋เสียงกองไขว้ดงดาน สัตว์ตั๋วหาญแลดจางหนีพระคลังไห้โหน เจ้าเววนดันสอดโผดไปลอดเล็งหันยังพรานดงตันผู้นึ่งดันป่าไม้โผดมา มันรีบจาถามก่อนว่าจายอ่อนแดนไก๋นา บ่ใส่มนต์เศร้าเป๋นตุ๊กข์เล่า สังจาสันใดจาดันเถื่อน บ่มีเปื้อนปอสอง เฮาจักปองเตียวต้องไปสู่ห้องเมืองใด อยู่เวียงใจ๋ต่างดาวคงเขตเต้าใดจา ขอใค่จากกล่าวอู้ คือเฮาฮู้ต๋ามมีหนอมุนีหนุ่มเนา ก็ตันเล่าใค่จากหื้อพรานดงนาผู้ใหญ่ฮู้แจ้งไขว่จูประก๋านแลนา เนติตัง ขิยา สังวรรณนาวิเศษ จากห้องเขตศรีวิชัยราชกุมาร ผูกถ้วน 11 ปาง เจ้าเสด็จเซาะสอดหานางยอดโสภา จักสมปรารถนาใฝ่อ้าง หรือหวิดหวังสันใด ก้อยฟังไปต่อแทง จักฮู้แจ้งไปลุน บ่อย่าจะแลนา ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย ก๋านได้เตสน์เตสนาธรรมแบบปื๊นบ้านล้านนา ก็ได้ปริปูรณังจบลงไปเป๋นตี้เรียบร้อย ศรัทธาญาติโยม มาเร็ว เพราะเวลาก็มีเวลาเหลืออยู่ปอประมาณ ประมาณ 20 กว่านาที ก็จะได้อู้ได้จ๋า ได้สรุปเนื้อหาใจ๋ความสำคัญหื้อกับศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย ได้สดับฮับฟังกั๋นแถมครั้งนึ่ง ศรัทธา อันว่าธรรมศรีวิชัยราชกุมารผูกถ้วนตี้ 11 นี้นี่ เปิ้นก็ได้กล่าวเถิงว่า นางศรีไวกา ซึ่งเป๋นจายาหรือว่าเป๋นกู้ข้างของศรีวิชัยราชกุมารนี่ ก็ได้เดินต้าเดินตางออกจากป่าจากดงแล้ว ก็ไปอาศัยอยู่กับบ้านแห่งกามโพชกา หรือว่าแก่บ้านเนาะ แก่บ้านป้อหลวงบ้าน ได้อยู่หั้นได้เดือนป๋าย ก็มีความตุ๊กข์อกตุ๊กข์ใจ๋ กึ๊ดเติงหาเจ้าสามีกา คือเจ้าศรีวิชัยราชกุมารอยู่ตึงวันตึงวัน บ่ฮู้ว่าเป๋นกาว่าอยู่ อยู่ห้อมใดฮูใด กาว่าต๋ายกา เป๋นกา จาใดก็ยังบ่ฮู้ข่าว ถ้าว่าเป๋นสมัยนี้ก็ โอ้ จะส่งไลน์ส่งแชทไปหากั๋นน่ะเนาะ เฟซบุ๊ก เฟซบุ๊ก สมัยก่อนมันบ่มีอะ กึ๊ดเติงหา บ่ฮู้ว่าเป๋นต๋ายร้ายดีจาใด นางก็กึ๊ดว่า บ้านแห่งกามโปชกาแก่บ้านนี้ เป๋นตี้บ้านใหญ่เมืองใหญ่ คนอยู่สร้างหลวงหลาย บางคนก็แวะไปแวะมา บางคนก็เป๋นป้อก๊า บางคนก็เป๋นเดินป่าเดินดง เอ๊ะ เฮาสมควรตี้จะแป๋งกั๊ดแป๋งลีเอาไว้ขายของอยู่ตี้นี่ เพราะว่าอย่างน้อยก็เป๋นก๋านได้ฆ่าเวลาไปในตั๋ว บ่เต้าแต่นั้นนี่ กั๋นว่าเป๋นกาดคนเตียวไปเตียวมา คนซื้อพ่อง คนขายพ่อง เฮาก็จะได้หันอย่างเจ้าศรีวิชัยเนาะ เจ้าศรีวิชัยราชกุมารก็ หากว่าเดินมาบ้านเมืองนี้ ก็หันคนนักคนหลายก็คงจะมาแว่กาดตี้นี่ ก็เลยได้เข้าไปอู้กับป้อแก่บ้านว่า โอ้ ป้อแก่บ้านเหย บ้านเฮานี่นา เป๋นบ้านใหญ่เมืองกว้าง ป้อ คนอยู่สร้างหนำหนา ตึงจิ๊นตึงป๋า ผลหมากรากไม้ โอ้ มีหลายสิ่งหลายอัน บางพ่องกิ๋นไปก็เหลือ ก็เอาไปขว้างเหียบ่ดาย มันบูดมันเน่าเหียบ่ดาย ป ป้อก๊าก็มี ต่างบ้านต่างเมือง เฮาสมควรตี้จะแป๋งกาดไว้ขายของ ต๋ามฮีตกองเมืองใหญ่นะ ป้อแก่บ้านว่าจาใด อย่างน้อยเฮาก็ได้เงินได้คำมาลู บ่ต้องรอกิ๋นบุญเก่าอะ บ่ต้องรอเยียะไฮ่เยียะนา อย่างน้อยก็ได้เงินคำกำแก้วมา กาเมื่อโปชกาแก่บ้านได้ยินได้ฟังดังอั้นก็ โอ้ ตกลง ตกลง นี่เนาะ ตกลงทันที ก็เลยได้ตกลงกั๋นแล้วนี่ แป๋งกาดอะ แป๋งกาด คนตังหลายก็ปากั๋นไปเนาะ ปากั๋นไปขาย คนตังหลาย ในนี้ในธรรมเปิ้นก็ว่า ได้เร็วไวแต่งสร้างแป๋งกาดกว้างต๋ามกำ คนหนาหนำหลายหมู่ไหลมาสู่สุมกั๋น เสียงเนืองนันอดเอ้า ตังหนุ่มเฒ่าญิงจาย พ่องมาขาย พ่องก็มาซื้อ พ่องก็มายื้อจะถาม พ่องจอมต๋ามป้อแม่ ตังฮ้อแข่กุลา หลายภาษาหลายหมู่เข้ามาสู่ตังวัน แป๋งกาดแล้วนี่ศรัทธาญาติโยม คนตังหลายมากั๋นอด อด อดอะเนาะ โอ้ มีสะปะสะปัน บางพ่องก็เป๋นคนขาย บางพ่องก็มาเป๋นคนซื้อ บางพ่องก็มายื้อถาม อันนั้นราคาเต้าใด อันนี้ราคาเต้าใด บางพ่องก็มาตวยป้อตวยแม่ มีตึงฮ้อ มีตึงแข่ มีตึงกุลา มีตึง โอ้ หลายเผ่าหลายเจื๊อหลายอันน่ะ มากั๋นตึงวันตึงวันบ่ขาด ก็กาดนั้นจากกาดน้อยๆ ก็ก๋ายเป๋นกาดใหญ่ นางสีไวกาก็ไปกาดตึงวันน่ะ ศรัทธาญาติโยม เอาผักเอาไม้เครื่องใจ๊ตังหลาย บ่ว่าอันเป๋นอันน้อยอันใหญ่ มาขายแล้วก็อู้จ๋าหวานเนี่ย ศรัทธาญาติโยม อู้จ๋าหวาน อู้จ๋าดีเนาะ อ้ายเอาหยังพ่องเจ้า อี้เนาะ ฮ้องอ้ายกู้กำอะ ฮ้องอ้ายฮ้องปี้กู้กำอะ แล้วนางสีไวกาเนี่ยเป๋นคนงามเต๊อะลอ ศรัทธาญาติโยม เป๋นคนงาม ป้อจายตังหลายหันสาวงามก็เป๋นธรรมดาเนาะ เป๋นธรรมดาก็ปากั๋นไหลมาซื้อ ต่างก็มายื้อผ่อ บางพ่องก็บ่ได้ซื้อหยังอะ เปื้อตี้จะได้หวังหันหน้านางสีไวกา ก็ไปยื้อไปถามแต่งเตาะถามไป อันใดตี้เป๋นของเล็กของน้อย นางสีไวกาก็มาขายแปง ก็แข็งใจ๋ลู่กั๋นซื้อ โอ้โต้ ศรัทธาญาติโยมต้านตังหลาย นางสีไวกาก็ขายครัวม่วนเนาะ แต่ว่าต๋าน่ะก็สอดผ่อเจ้าศรีวิชัยราชกุมารว่าอยู่ตังใด น่ะ อยู่ตังใด เตียวมาผ่อครัว เตียวมากาดก่อ ความตี้ว่ากึ๊ดเติงหาเนาะ กึ๊ดเติงหาก็ได้ผ่อยังเจ้าศรีวิชัยราชกุมารผ่อไป แล้วในธรรมนี่เปิ้นก็ได้กล่าวเถิงเนาะ เจ้าศรีวิชัยราชกุมารนี่ ก็โดนนางยักขินีนี่มัดไว้เนาะ อยู่ในป่าในดงได้ 7 วันน่ะ ศรัทธา รอเจ้าสามีกาคือพญายักษ์นั้นน่ะ ได้ปิ๊กมาเปื้อตี้จะหื้อพญายักษ์จื้อว่าสุขุมเนาะ ได้กิ๋น ก๋านว่าพญายักษ์เข้ามาสู่ยังตี้อยู่ของมันแล้วนี่ พญายักษ์สุขุมก็มาหันนางภริยาได้ยับเอาคน ยับเอามนุษย์มัดไว้ ก็เปื้อตี้จะหื้อกิ๋น เจ้าพญายักษ์สุขุมก็บอกว่า โอ้ บ่าเดี่ยวนี้นี่ เฮาก็จะได้กิ๋นของดีๆ แล้ว ของดีๆ นั่นคือคนนี่เนาะ นั่นคือคน เพราะว่าเมินไหนก็จะกิ๋น ก็เตื้อนี่กิ๋นสัตว์สิ่งหิ่งห้อยก็จิ๊นก็บ่ปอหวานเต้าใด กั๋นว่ากิ๋นจิ๊นคนนี่โต้หวานนี่เนาะ เจ้าศรีวิชัยราชกุมารก็ถามว่า โอ้ จะไปกิ๋นนั่นข้าเต๊อะ จะไปกิ๋นข้า ป่อยหื้อข้าไปเต๊อะ นี่ป้อพญายักษ์เหย ข้านี่มีลูกมีเมียอยู่ปู๊น อยู่ในบ้านในเมืองปู๊นอยู่นะ กั๋นว่ากิ๋นจะใดก็ โอ้ จ๋ำเป๋นนะเนาะ จ๋ำเป๋นได้ ป่อยเต๊อะ เอ็นดูข้าเต๊อะ พญาสุขุมยักษาก็เลยถามว่า ก๋านว่าข้าจะป่อยนะ ข้าจะถามวิรุธปัญญา วิรุธปัญญาคือว่า ตอบอันถามปัญหาใดก็คือตอบโดยทันใจ๋เลย นี่เนาะ โดยทันใจ๋ กั๋นว่าต้านเนี่ยตอบถูก ข้าก็จะป่อยไป กั๋นว่าคำถามใดต้านตอบบ่ถูกแม้แต่ข้อเดียว ข้านี่ก็จะกิ๋นต้านเนี่ยอยู่ในก๋างป่าก๋างดงก๋างไพรเนี่ย บ่หื้อได้หนีไปตางใด ตกลงต๋ามนี้ก่อ เอา ตกลงต๋ามนี้ เจ้าศรีวิชัยราชกุมารก็เลยบอกว่า โอ้ องค์สมเด็จพระสัมมาสัมพุทธเจ้านี่ได้บอกว่าคนตี้จะตอบปัญหาหรือว่าจะแก้ยังวิรุธปัญญานี่นะ จะต้องนั่งอยู่บนธรรมาสน์เหียก่อน นี่เนาะ ต้องนั่งอยู่บนธรรมาสน์ จะต้องอาบน้ำขัดสี กิ๋นข้าวกิ๋นน้ำ คือมันอิ่มเต๋มสำราญ บ่ใจ้ว่ามานั่งอยู่อันต่ำอันต้อยอยู่ตี้อี้ เป๋นขี้อันไค เป๋นกลิ่นเหม็นสาบ นี่มันบ่ถูกต้อง เป๋นก๋านบ่เคารพในเนื้อในธรรม พญายักษ์ได้ยินได้ฟังเจ้าศรีวิชัยราชกุมารได้อู้ดังอั้นแล้วกึ๊ดว่า โอ้ คนนี้มันถ้าจะฮู้แต๊โล เอ้า ลองหื้อสักตั้งโล มันคงจะบ่หนีอะ ผ่อแล้วมันก็ถ้าจะมีสัจจะอยู่นะ ก็เลยได้ป่อยหื้อเจ้าศรีวิชัยราชกุมารได้ไปอาบน้ำ แล้วก็เนรมิตอาหารหลายสิ่งหลายอัน ตังธรรมาสน์อาสนะมาตั้งไว้ เจ้าศรีวิชัยราชกุมารกั๋นอาบน้ำขึ้นมาแล้วก็มากิ๋นยังผลหมากรากไม้ลูกส้มของหวาน หลังจากกิ๋นอิ่มแล้วก็ขึ้นนั่งบนอาสนะโล บนอาสนะแต้นธรรมาสน์ตี้พญายักษ์นะได้เนรมิตหื้อ เจ้าศรีวิชัยราชกุมารก็ว่า เอ้า บ่าเดี่ยวนี้นี่ ป้อพญายักษ์ใค่ฮู้อันใดก็ถามมา ข้าก็จะตอบได้หมด นี่ เจ้าพญายักษ์สุขุมก็บอกว่า อันใดจานั้นโสดฮ้อนไล่โหดเหลือไฟ บ่มีใผเว้นได้ เผาเสี้ยงไขว้ญิงจาย บ่ฮู้หมายดับวอด ไหม้เสี้ยงขอดคืนวัน จุ่งไขปันกล่าวจี้ หื้อแม่นตี้ต๋ามธรรม อันใดมันฮ้อนมันไหม้เหลือไฟ เผาตึงเมื่อวัน เผาตึงเมื่อคืน ฮ้อน จุ่งตอบมา กั๋นว่าตอบบ่ได้ก็ต๋ายอะเน่อ เจ้าศรีวิชัยก็เลยตอบว่า สิ่งตี้มันฮ้อนเหลือไฟก็คือราคะตัณหานั่นน่ะ มันฮ้อนเหลือไฟ มันเผาจิต มันเผาใจ๋ บ่ฮู้ขาดคืนวัน บ่ว่าจะเป๋นคนสามัญก็ดี คนมียศศักดิ์ใหญ่ก็ดี เป๋นคนงามก็ดี บ่งามก็ดี ไปซ่อนไปลี้ตางใดก็ดี ขุดฮูอยู่ปื้นดินปู้นก็ดี ย่อมตวยไปไหม้พับเสี้ยงไขว้ อันว่าไฟธรรมดานี่นะ มันเผาเมื่อคืน เมื่อวันมันก็ดับ มันเผาเมื่อวันเมื่อคืนมันก็ดับ แม้นว่าหุงข้าวอาป๋าอาหารแล้วเฮาก็ดับไป เอาน้ำพระใส่มันก็ดับ แต่ว่าไฟราคะตัณหานี่นะ โอ้ มันเผาตึงเมื่อวัน เผาตึงเมื่อคืน บ่ว่าจะหลีกหนีลี้ซ่อนไปอยู่ตางใด มันก็ตึงตวยไปเผาจิตเผาใจ๋ หื้อเฮาฮ้อนเฮาไหม้ หื้อเฮามีความอยาก มีความใค่ได้ มีความอยากมีอยากเป๋น อันนี้ก็มันเป๋นไฟราคะตัณหาเผาจิตเผาใจ๋ของเฮา ยักษ์ได้ยินได้ฟังดังอั้นแล้วก็ โอ้ มีความอิ่มอกอิ่มใจ๋เลย ถูกต้องต๋ามแบบเบ้าโบราณตึงบ่มีผิด แล้วก็ถามว่า แก้วลูกงามผาเสริฐ มีก้าเลิศแปงเมือง อาทิตย์เรืองใสส่องไขว้จุห้องยามวัน คนเล็งหันพร้อมพร่ำกั๋นยามค่ำจ๋นต๋า พระจันทร์มาแตนตี้ส่องแจ้งถี่เรืองไล ก็บ่เต้าใสเต้าแก้วดวงเลิศแล้วเจียงจีน หันใต้ดินใต้น้ำในเถื่อนถ้ำดงดาน แก้วเจียงคานนั้นไส้คือหากได้อันใด จงจะไขกล่าวอู้หื้อได้ฮู้ต๋ามมี อันว่าแก้วในโลกนี้นี่มันใส ใสกว่าพระอาทิตย์พระจันทร์ อยู่ในน้ำก็ส่องหัน อยู่ปื๊นดินก็ส่องหัน อยู่ในเถื่อนในถ้ำก็หัน มันเป๋นอันใด หื้อต้านได้อู้ได้ไขมาเต๊อะ เจ้าศรีวิชัยราชกุมารก็ตอบว่า พญาปัญญานั้นน่ะ คือแก้วก้าใหญ่แปงเมือง มีรัศมีเรืองผ่องแผ้วยิ่งกว่าแก้วตังหลาย คนญิงจายใหญ่น้อยจักจ๊าถ่อยเคืองกา อนาถากั้นอยากตุ๊กข์ลำบากเคืองขี ตกอเวจีเอาไหม้ก็ย้อนใบ้ไร้ตันผญา บ่พิจารณาแจ้งถี่หื้อแม่นตี้ต๋ามลาย คนบ่มีผญาปัญญานี่ปาเอาต๋นเอาตั๋วไปตกยังหม้อนรกอเวจี เพราะว่าบ่มีผญาปัญญาพิจารณาน้ำธรรมกำสอน บ่ว่าคนตี้ตุ๊กอกตุ๊กใจ๋ บ่สุขสำราญก็ย้อนว่าบ่มีผญาปัญญา บางพ่องก็ไปเกิดเมืองสวรรค์ ไปเกิดยังเวียงแก้วมหาเนรปาน มีความสุขสำราญเตี้ยงเต๊า บ่ฮู้แก่เฒ่าชรา ก็ย้อนผญาปัญญาปาไปเป๋นเก๊าเหตุ คนใดบ่ว่าเป๋นแม่ญิงป้อจาย ฮู้ฉลาดมีผญาปัญญา โอ้ นักปราชญ์โบราณอาจ๋ารย์ ครูบาอาจ๋ารย์ว่ามีแก้วเนาะ มีแก้วก้าคนเมืองเป๋นแก้วกว่า ดีกว่าแก้วตังหลายในโลก พญายักษ์ก็ได้ยินได้ฟังยังเจ้าศรีวิชัยราชกุมารได้วิสัชนาต่อไปเป๋นข้อต้นสอง ก็มีใจ๋โสมนัสสาจมจื้นยินดี ก็ยอมือไหว้ขึ้นตั้งหว่างคิ้วก่ายเก๊าเกศาว่าถูกแล้ว แล้วก็ไขกำถามต่อไปว่า กำปริศนาเฮานี่นาใฝ่ฮู้ ขอจุ่งอู้จ๋าไข มันหาใจ๋บ่ได้ ปอยกิ๋นสัตว์น้อยใหญ่ตังวัน เจ้าขุนทันยอดสร้อยจึงตอบถ้อยไขจ๋า เนาะ เจ้าศรีวิชัยราชกุมารก็มาตอบเลยว่า สิ่งตี้มันบ่มีจิตบ่มีใจ๋ แต่ว่าปอยมากิ๋นสัตว์ใหญ่น้อย บ่ว่าสัตว์ใหญ่สัตว์น้อย ตึงวันตึงวัน ก็คือว่าความเฒ่าชะแลแก่ชรา มันตึงบ่ไว้หน้าคนใด บ่ว่าเป๋นสัตว์ตั๋วใดในโลกนี้ มันกิ๋นเสี้ยงหมดนี่ บ่อาจหลีกอาจลี้ไปตางใด บ่หื้อมันป๊นจากตั๋วมันไปได้ ความเฒ่าชรานี่นา ศรัทธาญาติโยม บ่ว่าจะไปลี้ไปซ่อนอยู่ตางใด ในธรรมนี้เปิ้นว่า ไปอยู่บ่อนดงดอน อยู่สาครแม่น้ำ อยู่เถื่อนถ้ำฮูผา อยู่เวหาอากาศ อยู่ผาสาทหอใจ๋ บ่มีใผแต๊เล่าจักป๊นแก่เฒ่าชรา เพราะฉะนั้นนี่นักปราชญ์ครูบาอาจ๋ารย์เปิ้นก็ได้กล่าวไว้มาว่า ความจริงในโลกนี้นี่มันบ่มีจิตบ่มีใจ๋ แต่ว่ามันกิ๋นสัตว์น้อยสัตว์ใหญ่ ก็คือความเฒ่าชะแลแก่ชรา เป๋นเสนาเก๊าของมัจจุราชเนาะ พญามัจจุราชนี่มีความเฒ่าชะแลแก่ชราเป๋นเสนาเก๊า ต่อไปก็คือเสนาเปียธิโลกา เมื่อเฒ่าแล้วก็ย่อมมีความเจ็บความป่วยเป๋นธรรมดา เสนาอันสุดป๋ายตี้มาเถิงยามตั๋วเฮาคือความต๋าย เพราะฉะนั้นนี่คนเฮาต้านตังหลายบ่มีใผจะหลีกหนีความเฒ่าชะแลแก่ชราไปได้ ความเจ็บความไหม้ความต๋ายไปได้ มันเป๋นสัจธรรมของชีวิตต่อศรัทธาญาติโยมต้านตังหลาย พญายักษ์ได้ยินได้ฟังดังอั้นแล้วนี่เนาะ ก็ได้โสมนัสสาเนาะ ได้โสมนัสสา ได้โสมนัสสา ได้ดีอกดีใจ๋เนาะ ได้ดีอกดีใจ๋แล้วนี่ศรัทธาญาติโยม ดีอกดีใจ๋แล้วก็ได้อู้ไปว่า โอ้ เฮาได้ยินได้ฟังดังอั้นแล้วนี่ โอ้ ได้ยินได้ฟัง เมื่อมีความปลาบปลื้มเนาะ มีความปลาบปลื้ม ก็เลยได้ถามไปเนาะ ได้ถามไปว่า เฮานี่นาหมายใค่ฮู้ จุ่งกล่าวอู้ไขปัน สิ่งสังจานั้นไส้ หาตั๋วบ่ได้เตียวไป บ่มีใผสักผู้จักเกยฮู้เกยหัน เต้าว่ามันเตียวต่องไปไขว่ห้องนานา เจ้าจิงจ๋าตอบเล่าว่า โอ้ พญายักษ์เหย อันตี้มันเตียวไปนี่เฮาบ่เกยฮู้เกยหัน ก็คือว่าหากบ่ได้จิตใจ๋แห่งคนเฮานั้นน่ะ บ่ว่าจักเดือดฮ้อนไหม้ เอาต๋นไปตกนรก บ่ว่าเอาไปขึ้นในโขงสวรรค์ ก็ย้อนจิตย้อนใจ๋เขาน่ะปาไป ถ้าเฮามีใจ๋ดี มีใจ๋เป๋นกุศล มีใจ๋เป๋นน้ำเป๋นธรรม เฮาก็จะปาเฮาไปเกิดในเมืองสวรรค์จั๊นฟ้า กันว่าจิตใจ๋บ่ดีบ่งาม เป๋นคนเดือดคนไหม้ เป๋นคนบ่ฮู้ โอ้ มันก็จะปาเฮาไปตกหม้อนรก ใจ๋เนี่ยมันเตียวไปตึงวันตึงวันนะ เตียวดั้นสอดบึดไปหั้นบึดไปนี่ ลูกหลานอยู่ต่างบ้านต่างเมือง จิตใจ๋มันก็กึ๊ดเถิง อยู่ต่างประเทศจิตใจ๋ก็กึ๊ดเถิง อยู่ตี้ไหนจิตใจ๋ก็กึ๊ดเถิง แต่ว่าบ่มีใผตี้จะอันหันเนาะ หันตั๋วหันต๋นมันได้ เพราะฉะนั้นนี่ จิตใจ๋นั่นน่ะเป๋นสิ่งตี้เดินได้ตลอดเวลา บ่มีใผตี้จะหันต๋นหันตั๋วมันได้ แล้วพญายักษ์ก็เลยถามปัญหาแหมนึ่งว่า คนนึ่งนั้นนาเป๋นเปี้ยตั๋วต่ำเตี้ยเสียขา คนนึ่งนั้นนาต๋าบอดบ่แจ้งสอดหันหน ตังสองคนนั้นเล่าเป๋นกู้ไต่เต้าผายผัน เกาะกุมกั๋นเตียวต่องไปสู่ห้องแดนไก๋ ลางเตื้อกาไก๋ต้องพ่าย ไปตางฮ้ายอุกตัน หนามเกาะหวันจ่องก้อง ตกลงห้องกองตาง สัตว์ร้ายขวางต่อหน้า หลงเข้าป่าดงรี ได้เครื่องขีหลายหลาก ตุ๊กข์ลำบากเววา ลางเตื้อไก๋กาเตียวต่อง ไปตางจ้องกองดี ของกิ๋นมีบ่ไร้ ต๋ามมักใฝ่ใจ๋หมาย อนตรายใหญ่น้อย บ่จ่องห้อยตั๋วต๋น เขาสองคนนี้ไส้ กับตางไต่ผันผาย ปัญหาหมายบอกไว้ คือหากได้อันใด เจ้าศรีวิชัยราชกุมารก็เลยตอบไปว่า อันว่าสองอันนี้นา คนนึ่งนั้นเป๋นเปี้ยต่ำเตี้ยเสียขา คนนึ่งนั้นนาต๋าบอดนี่ มันได้ฮูปกับนาม คือหากมาได้สองสหาย ฮูปนั้นก็หมายว่าดังคนต๋าบอดตั๋วดี นามนั้นก็หมายว่าเป๋นคนมีต๋าแจ้ง หันไปจุกแห่ง เต้าว่าเสียขาง่อยเปี้ย เป๋นฮูปเจียดปาไป ตางกาไก๋ต้องพ่าย เป๋นตางฮ้ายอุกตัน ก็ย้อนว่าได้กระตำกรรมอันบ่ดีบ่งาม ได้กระตำกรรมอันเป๋นบาป ก็ปาไปเกิดอยู่ในห้องอบาย ได้เกิดเป๋นสัตว์เดรัจฉาน ไปเกิดเป๋นผีเนาะ สิ่งต่างๆ นานา เกิดเป๋นวิญญาณ ไปเกิดอยู่ในหม้อนรก ได้ฮับกรรมไป อันว่าไปตางดีนั้นก็คือว่าได้กระตำต๋ามบุญเนาะ ศรัทธาญาติโยม ได้กระตำต๋ามบุญ อันนี้ก็ตอบว่ามีนามกับฮูปนะ จะปาเฮาไปตางดี ปาไปตางฮ้าย เจ้าศรีวิชัยราชกุมารได้อู้ได้จ๋าดังอั้นแล้วนี่ ศรัทธาญาติโยม พญายักษ์สุขุมก็ โอ้ มีใจ๋ เลยดีใจ๋ดีอะ ได้ฟังธรรมแล้วว่า โอ้ เจ้าศรีวิชัยราชกุมารนี่เป๋นคนมีผญาปัญญา สามารถตอบปัญหาธรรมน้ำธรรมกำสอนได้ ก็เลยป่อยไปเนาะ จะเลยป่อยไป ก่อนจะป่อยนั้นนี่ก็เลยยกเอาแก้วนะเนาะ ซึ่งเป๋นแก้วมงคล เป๋นแก้วอันประเสริฐ อยากจะปรารถนาเงินคำก็ได้ ปรารถนาอันใดก็ได้ ก็สามารถยกเอาแก้วนี่ขึ้นอธิษฐาน ก็เอาแก้วนั้นน่ะ เอาถวายปั๋นหื้อแก่เจ้าหน่อโพธิสัตว์ คือศรีวิชัยราชกุมารไว้กับเนื้อกับตั๋ว เป๋นมงคล หลังจากนั้นนี่ก็เลยป่อยตั๋วไป เจ้าศรีวิชัยราชกุมารก็เลยเดินตางไป ไปเถิงยังศาลาก็บอกหันยังนางศรีไวกาว่านางอยู่ตางใด กั๋นว่านางยังหลงอยู่ในป่าในดงอยู่ก้า ก็ว่าจาใด ซอกหาหลายคืนหลายวันเนี่ย ก็บ่ฮู้ว่าไปอยู่ตางใดเนาะ หลังจากตี้ได้เซาะแล้วนี่ ศรัทธาญาติโยม ต่างคนต่างเซาะหากั๋นเนาะ นางศรีไวกาก็เซาะหาเจ้าศรีวิชัยกุมาร เจ้าศรีวิชัยราชกุมารก็มาเซาะหานางศรีไวกา แล้วก็เดินตางไป ก็ไปปะใส่ยังพรานเนาะ ยังพราน ยังนายพรานน่ะ ยังนายพรานก็ว่าจะถามว่าต้านจะเดินต้าเดินตางไปตี้ไหนตางใด ก็หื้อต้านได้ไขบอกมา นายพรานก็ยังบ่ตันได้อู้ได้จ๋าเนาะ ธรรมผูกถ้วนตี้ 11 ก็ได้ปริปูรณังจบลงไปเป๋นตี้เรียบร้อย ศรัทธาญาติโยม ต้านสาธุชนต้านตังหลาย พระเอกนางเอกเนาะ ก็ก่ำลังหาเซาะหากั๋นนี่นา ศรัทธาญาติโยมต้านตังหลาย ก็ติดต๋ามฟังกั๋นไปเนาะ ในผูก 12 ในปุ๊ดหน้าปุ๊ดต่อไป มันเหลว เพราะเวลาก็เหลืออยู่กับ 10 กว่านาที ต่อไปก็จะได้เปิดสายหื้อกับศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลายได้โทรมาเน่อ โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋าได้เน่อ ศรัทธาญาติโยม ตี้เบอร์โทรศัพท์ 0865878177 0865878177 เจริญปอน อาจารย์ครับ อาจารย์ ฝนตกเปล่าน่ะ โอ้ เมื่อวานตกครับผม โอ้ คลื่นไม่ค่อยนั่นนะ คลื่นไม่ค่อยเต็มที่ ครับผม เพราะว่ามันมีลมมีฝนเนาะ ครับ มันไม่ค่อยชัดเจนเท่าไหร่ แต่เดี๋ยวนี้ก็พอได้แล้ว ครับผม เป็นที่หรือเปล่าก็ไม่น่าจะใช่นะ เป็นที่อากาศมากกว่า เป็นตี้อากาศ เป็นตี้คลื่นมันครับ เพราะว่าอาศัยอินเทอร์เน็ตเนาะ อ๋อ ใช่ ใช่ แล้วก็วิทยุนี่ก็เกี่ยว วิทยุไม่น่าเกี่ยวนะอาจารย์นะ ครับผม อยู่ตี้คลื่นครับ ครับ ธรรมะคลายเครียดนี่ เมื่ออาทิตย์ที่แล้ว โอ้โห ฟังไม่ค่อยรู้เรื่อง นมัสการอาจารย์ ครับผม นมัสการครับ ครับ เอา ฮับสายต่อไป เจริญปอน กราบไหว้สาครับ มาแล้ว มาแล้ว เมืองฝาง เมืองฝาง โอ้ ชัดเจนดีเนอะวันนี้นะ ชัดเจนดีเนาะ ลูกก็เป๋นใหญ่ในประเทศไทยเนี่ย เขาบ่กึ๊ดเถิงว่าเขาน้อยกว่าฝาโลงหมดแล้ว เขาบ่กึ๊ดแต๊ เออ นั่นนะกะ ต๋ายเหมือนกั๋นหมดนาเนาะ ครับผม เป๋นก๋ำลังใจ๋ท่านพระครูเด้อ สาธุโมทนา กราบไหว้สาครับ บุญฮักษา อ้าว ฮับสายต่อไป เจริญปอน นมัสการเจ้าพระครู ยายพร ยายพร ฝนตกก่อสันก๋ำแปง เออ คืนนี้ตกจัดหนักอะ โอ้ ตกจัดหนักเนาะ ไฟฟ้าก็ดับเนี่ย ก็แรงว่ามาเนี่ย มันคือแล้วเหรอ ตกไปสองสามห้าแล้วไฟฟ้าก็ดับ บ่ได้ยินได้เคิงเนี่ย เออ เป๋นว่าอั้น แล้วก็ฟังนี่จ้วย คือก็ฟังธรรมหาจ้วย ฟังนั่นจ้วยอะ โอ้ ดีแล้ว ดีแล้ว ฟังเป๋นกู้เป๋นกีมกั๋นไป เจ้า กิ๋นแค่ทอดไก่แล้วล่ะพระครู โอ้ โต้ ใส่ตู้เย็นไว้เรียบร้อย เฮ้อ นี่ยังบ่ได้กิ๋นสักแกนเลย โอ้ บ่ได้กิ๋นตั๊ว ปอจะออกรอบใหม่นี่ละนา เออ เขาหากิ๋นได้อะ นี่เคี้ยวบ่มี แล้วก็ กิ๋น อมเอา ได้ เออ ถ้ามาหาว่าน้ำโมยบ่ เออ อมเอากะ เอาแก่นน้อยๆ อมเอา บ่อนกิ๋นกั๋นในมันน่ะ นะกะ บ่อนกิ๋นกั๋นในมันน่ะ เอามา สาธุโมทนาเน้อ บุญฮักษา เจ้า เอา ฮับสายต่อไป เจริญปอน เจ้า เจ้า ท่านพระครู แม่เพ็ญ คุณศรีชีวิต แม่เพ็ญ แม่เพ็ญ เจ้า 98.75 ก็จะสาวฟังชัดเจนให้กำลังใจท่านพระครูเน้อ สาธุโมทนา เออ เจ้า เจ้า 0865878177 0865878177 เจริญปอน ไหว้สาเจ้าพระอาจารย์ อุโมงค์เนาะแม่เนาะ แม่ติ๋มเจ้า แม่ติ๋มอุโมงค์ แม่ติ๋มอุโมงค์ เจ้า ติดต๋ามฟังธรรมอยู่เน่อ สาธุ อยู่เป๋นกู้เป๋นกิมกั๋นไปเน่อ เจ้า เป๋นก๋ำลังใจ๋หื้อต้านนะเจ้า บุญฮักษา กราบไหว้สานะเจ้า อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาครับ ต้านพระครู ป้อหนานประเสริฐ ครับ ติดต๋ามรับฟังอยู่ ชัดเจนดีเนาะ เสียงก็หวานม่วนดีเนาะ เทศน์ก็เข้าอกเข้าใจ๋ง่ายดีเนาะ เข้าเนาะ โอ้ ก๋ำลังเข้าขั้นกั๋นนักแล้วเนาะ ก๋ำลังหื้อเซาะหากั๋นนา ครับ ครับ ฟังแล้วม่วนหวานเนาะ มันเปิ้นต๋นบุญบ่ต้องจิต มีอะหยังจิตนี่ได้เนาะ นั่นน่ะกะ เปิ้นยับไปถึง 7 วันน่ะ ยังป๊นมาได้เนาะ ครับ เนาะ แล้วจะมีอันจ้วยอันเหลือครับเนาะ จะมีอันปรากฏเนาะ นั่นน่ะกะ ก๋ำลังใจ๋หื้อต้านพระครูนะครับ ขอพระครูได้อยู่เย็นเป๋นสุข ยังโปร่งใสแก่ปอมาต่อไปครับเน่อ ขอพระครู สาธุ บุญฮักษาเน่อ สาธุครับ ฮับแถมสาย เจริญปอน เจ้า ไหว้สาเจ้า ต้านพระครู นี่แม่พิสมัย นางแล ลำปางนะเจ้า แม่พิสมัย นางแล เจ้า แม่ฟังแต่เจ๊านะเจ้า ฟังแต่เจ๊าละเนาะ เจ้า ย่ำกี่ต๋อนนะเจ้า โอ้ เลยแหม 10 ป๋ายก่อนนะนี่นา เจ้า ฟังตั้งแต่ต๋อนแรกนะเจ้า โอ้ ดีแล้ว ดีแล้ว เป๋นกู้เป๋นกิมกั๋นไป เจ้า ชัดเจนดีเน่อ ชัดเจนดี บุญญาวาสเจ้า สาธุโมทนา เนาะ บุญฮักษา สาธุเจ้า ขออนุญาตยกหูก่อนเน่อ ศรัทธาญาติโยม ขออนุญาตยกหูก่อน เวล่ำเวลาไล่หลังมาแล้ว วันนี้ โอ้ เปิดสายเจ็ดสาย ศรัทธาญาติโยม เมากับบรรยายมาเหลียว ผ่อนาฬิกา โอ้ ปอจะ 50 นาทีแล้ว ก็เลยมีเวลาเปิดสายได้เหียเจ็ดสายเนาะ ศรัทธาญาติโยม อ่ะ ก็หลังไมค์เน่อ หลังจากจบรายก๋านแล้ว ใผจะโทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋า ก็โทรมาได้ สายแรกจากหลวงพ่อปางโม่เชียงดาว สายตี้สองจากป้อน้อยบุญปั๋น สายตี้สามจากยายพรร้องงัวแดง สายตี้สี่จากแม่เพ็ญต้าจ๊างเวียงหนองล่อง สายตี้ห้าจากแม่ติ๋มบ้านอุโมงค์ละปูน สายตี้หกจากป้อหนานประเสริฐนาน้อยจังหวัดน่าน สายตี้เจ็ดจากแม่พิสมัย บ้านนางแลลำปาง ก็สาธุอนุโมทนาตึงเจ็ดสาย ตลอดเถิงศรัทธาญาติโยมตี้ได้เข้ามาฮับชมฮับฟังในก๋านถ่ายทอดตางระบบเฟซบุ๊ก ก็สาธุอนุโมทนา หลายต้านหลายคน ตางแม่จิรพันธ์ โมป้อ ตางเวียงป่าเป้า ก็คงจะชัดเจนดีเนาะ ตางแม่ศรีทร ก็เข้ามาฮับชมฮับฟังในก๋านถ่ายทอดตางระบบเฟซบุ๊ก ก็สาธุอนุโมทนาเน่อ วันตี้ 15 นี่ก็ไปลืมเน่อ ศรัทธาญาติโยมมาร่วมกั๋นตี้พุทธมณฑลจังหวัดเจียงใหม่ รายละเอียดก็ฟังต้านอาจ๋ารย์พระครูอภิวัฒนวิกรมเนาะ รายละเอียดเกี่ยวกับก๋านกับงาน ก็เจิญจวนศรัทธาญาติโยมได้มาร่วมกั๋นในก๋านวางศิลาฤกษ์พุทธเจดีย์เนาะ ตี้พุทธมณฑลของจังหวัดเจียงใหม่ ก็รายละเอียดก็ฟังตี้รายก๋านต้านอาจ๋ารย์พระครูอภิวัฒนวิกรมต่อไป เอาละเนาะ ศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย เวลาก็ปางสุดปางซ้อยมาแล้ว ก็จะได้นำเอารายก๋านได้ลาจากศรัทธาไว้เพียงเต้าอี้ก่อนเนาะ วันปุ๊ดหน้าปุ๊ดต่อๆ ไป ก็จะได้มาปะมาปบกับศรัทธาญาติโยมต้านสาธุชนต้านตังหลายใหม่ วันนี้ขอความสุขความสวัสดีจุ่งมีแก่ศรัทธาญาติโยมทุกท่านทุกคน อายุ วัณโณ สุขัง พ